ศิลป์นักบุญนะครับ แต่วันนี้ โอ้ สวัสดีครับป้อ ฤกษ์งามยามดีนะเจ้า ทีมงานจ้างซอกิ๋นข้าวน้ำจ้ำข้าวงายเสร็จเป๋นตี้เรียบร้อย วันนี้ขอกราบขอบพระคุณท่านรองนายกองค์การบริหารส่วนตำบลแม่สาด คุณป้อบุญปั๋นพร้อมกับแม่จันดี เปิดบ้านต้อนรับจ้างซอ ต่ายปอปอเป๋นผู้ติดต่อประสานงาน จองคิวจ้างซอไว้ เมื่อเก๊าหัวทีจะเอาวันตี้ ช่วงเดือนพฤษภา แล้วมันไปจับกับเลือกตั้ง 14 พฤษภา เปิ้นบ่หื้อจัดก๋านจัดงาน บ่หื้อสังสรรค์ บ่หื้อกิ๋นเลี้ยง บ่หื้อดื่มเครื่องดื่มแอลกอฮอล์ ก็เลยได้ย้ายปอยมาเป๋นวันตี้ 29 มิถุนายนนะเจ้า วันนี้ก็เลยจัดเกาะกั๋นสามอย่างรวดเจ้า อ้ายจันติ๊บ ครับ นึ่ง ฉลองก๋านตั้งเจ้าอาวาสวัดอมลอง พระอธิการอาทิตย์ สอง งานตานซุ้มประตู๋หน้าวัด สาม งานบวช อย่าว่าก้อมเหรอ งานบวชบรรพชาสามเณรประจ๋ำปี๋ของวัดเฮานะเจ้า จัด ครับ รวดกั๋นสามอย่าง ขอบคุณตังเจ้าเก๊าเจ้าภาพนะเจ้าเน่อ คุณป้อสนั่นกับคุณแม่อำไพ ปัญญาแก้วนะเจ้า รับเป๋นเจ้าภาพทีมงานจ้างซอ ครับ ก็ช่วงนี้ตางด้านจ้างซอจ้างปี่เฮาจะได้ขออนุญาตนะครับ ทำการแสดงซอในช่วงตอนเช้านะครับ ก่อนที่เปิ้นจะมีพิธีสงฆ์นะครับ เจ้า เดี๋ยววันนี้ก็ซึ่งเป๋นวันดีนะครับ แต่ทางคณะศรัทธาพี่น้องบ้านเฮานะครับ บ้านใกล้เรือนเคียงนะครับ หลายบ้านหลายจอง หรือว่าพี่น้องอมลอง พี่น้องอังคาย พี่น้องแม่ขานนะครับ พี่น้องหาดส้มป่อยเนาะ จะได้เป๋นกั๋นเป๋นเก๊านะครับ แต่เจ๊าฝนตกแม่ ตกตั้งแต่ลุกเจียงใหม่มา ปวดโดโด ออกกั๋นมาตั้งแต่ตี 5 เกิ่ง มาเถิง 8 โมงป๋าย ขับเวยก็บ่ได้ บ่แควนหนตางเปิ้น เจ้า ขอบคุณข้อมูลเพิ่มเติมจากคุณแม่นะเจ้าเน่อ เปิ้นจ้างซอจะห้ามหื้อนะเจ้า อ่ะ วันนี้ซึ่งเป๋นวันดีนะครับ ตอนนี้อากาศปลอดโปร่งดีนะครับ แสงแดดเริ่มออกแล้วนะครับ หลังจากแต่เจ๊านี้ฝนตกนะครับ ตกจุ่มตกเย็นนะครับ อ่ะ ก่อนจะจ๊อยจะซอนะครับ 10 นิ้ว ทีมงานจ้างปี่จ้างซอ จะขอยกมือ 10 นิ้ว กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เตปาอารักษ์ ครุฑนาคน้ำ พระแม่นางธรณี เจ้าตี้เจ้าแดน เสื้อวัดเสื้อวานะครับ แต่ขออนุญาตสิ่งศักดิ์สิทธิ์นะครับ แต่เจ้าตี้เจ้าแดน แต่กู้ต๋นกู้องค์นะครับ แต่ทีมงานจ้างปี่จ้างซอวันนี้จะได้เอากำซบกำปากนะครับ กำจ๊อยกำซอ แต่ได้มาซอ แต่ในงานวัดของเฮานะครับ ขอจะไปหื้อได้เป๋นกรรมเป๋นบาปเน่อ กับทีมงานจ้างปี่จ้างซอ เจ้า สำหรับจ้างซอวันนี้มาด้วยกั๋นสองกู้ กู้ต๋อนเจ๊านะครับ รับมอบหมายนะครับ กับหื้ออ้ายจันติ๊บและก็น้องพันนี จะได้มาซอในช่วงต๋อนเจ๊านะครับ สำหรับต๋อนบ่ายได้ฟังอ้ายอินเหลากับน้องฟางคำนะครับ 10 นิ้วนะครับ จ้างซอจ้างปี่นะครับ ขอถวายความเคารพนะครับ ครูบาพระสงฆ์องค์ข้าเจ้าทุกต๋นทุกรูปนะครับ ตลอดเถิงภิกษุสามเณรนะครับ แต่วันนี้ซึ่งเป๋นวันดี วันตี้เฮาจะได้ทำบุญใหญ่ด้วยกั๋นนะครับ กราบสวัสดีนะครับ มิตรรักนักฟังซอ นักศีลนักบุญนะครับ คุณป้อคุณแม่ ปู่ป้าอาลุงทุกท่านทุกคนเน่อ ขอบคุณคุณแม่จันดีตวยนะครับ เอาจ้างซอไปกิ๋นข้าวกิ๋นป๋าตี้บ้าน สวง วันนี้วันมหามงคลนะ จ้างซอสองคนนะ ขอก้มมาน้อมกราบ องค์พระสยามเทวังอธิราช สิ่งมีอำนา กุณปิตังมารดาดินน้ำไฟลม พญาอินทร์พญาพรหมอยู่เมืองบนสวรรค์ ตั๋วห้องไวยากรณ์ป้อก็มีอยู่ 21 ก็ขอเจิญนะเสด็จมาอยู่ในนะสมอง ไวยากรณ์แม่ก็มีอยู่ 12 หื้อมาคุ้มครองกษัตริย์ปี้น้อง คุณนะพระเจ้ามีอยู่ 56 ขอเจิญนะมาปกในหน้าอกสี่ห้อง จ้างซอเฮาจะได้ยังเรียกร้องเป๋นตี้ถูกต้องนะ ใจ๋ของคุณพระธรรมมีอยู่ 38 หื้อมาสอดแทรกทุกรุงคุ้มคน 14 คือคุณพระสงฆ์อาราธนา นิมนต์มาอยู่บนใบหน้า ขอหื้อมันงาม เหมือนดังฝนหลั่ง นี่ละเนาะ ละดัง วันกุศลผลบุญนะกู้สิ่งนะ ขอนะมันลิงมันได้ละอย่ามาหา ฝูงตายกนะแลตังนี้กังลังละอย่าการมานะโอมลองนะบ้านนี้ ขอหื้อเป๋นมงคล หื้อนะเป๋นสัตว์แก้วปี นี่ละเนาะ ละเนาะ โอ้ วันนี้ตี้นั่งคนฟังก็ม่วน ถามจ้างซอก็ม่วน กว้างขนาดตะไฮตา ห้องน้ำก็มี เจ้า เพลงนี้อัน สิบนิ้วขออัญชุลี โอรสติ เม มัตตัสสะ อนุกัมปัง อุปาทายะ ขอคารวะบุรพาอาจารย์ น้อมไหว้ สิบนิ้วขออัญชุลี โอรสติ เม มัตตัสสะ อนุกัมปัง อุปาทายะ ขอคารวะกับพระพุทธพระธรรม บ่มีหน้าบุญตึงบ่ได้มาปะ บ่มีกิจธุระตึงบ่ได้หันกั๋น วัดโอมลองบ่มีก๋านบ่มีงาน บ่ได้มาหันปี้กับน้อง หน้าบุญนะครับ เจ้า แต่ว่าจ้างซอไปอยู่เมืองฝางพุ้นลูก อยากขอไหว้สาพระแม่นางธรณี เจ้าแดนและเจ้าตี้ปกปักและฮักษา ตั๋วห้องเตวดาตี้ฮักษาจั๊นฟ้า กะต๋นตี้มีศักดิ์มาอุปปักและฮักษา พระอัยยากี พระอัยยา ำเฮงๆ โรคาเป๋นลาภอันประเสริฐ กิ๋นกิ๋นตานตานได้เกิด วันดีล้ำเลิศ วันนี้เป๋นวันดี วันเม็งมันก็หมดนะปอดล้วน เปิ้นก็ว่าวันไตมันก็หมดใสสี เลิกกระตึงงามยาม กระตึงดีเป๋นเคราะห์งาภัยรีหนีเข้าดงป่าไม้ จ้วยกั๋นปัดเคราะห์ปัดภัยเสี้ยงๆ นะอ้ายเน่อ ปุ้นไปตกดอยหีหมาปุ้น ลายนี่ โอ้ ลายนี่กา เออ แล้วเปิ้นจะซอประวัติหื้อฟัง สัพพะเคราะห์สัพพะโศก ปะโรคประภัย เสนียดจัญไร ขออย่าได้อย่ามาสู่ มาไกล วันนี้ซึ่งเป๋นวันดี วันนี้เป๋นวันดี สีใสล้ำเลิศ เป๋นวันบ่เกิดสมบัติมหาศาล โอ้ ขอบคุณครับ วันอ้อมล้อมจะมีก๋านกิ๋นตาน เป๋นเคราะห์ภัยมา ขออย่าได้มาปาน ตกใส่น้ำขอหื้อมันไหล ตกใส่ไฟไหม้เป๋นปิวบั้งบั้ง กิ๋นกิ๋นนะตานตานนะอมลงนะได้เกิด วันนี้ประเสริฐยิ่งกว่าวันนะตังหลาย สะปังนะเป๋นเคราะห์นะเป๋นภัย เสนียดจัญไร ขออย่าได้อย่ามาแปด เคราะห์นะเข้าปี๋ตี้มันต๋ายอย่าหักคอ เคราะห์นะเข้าเดือนนะตี้มันนะต๋ายแดด เป๋นเคราะห์นะ 17 นะ 18 เติงบ่าหื้อมันมาแวดมาปะ ก็สะปังเป๋นภัย เคราะห์ร้าย ขอหื้อยั้งย้าย ขออย่าได้อย่ามาต่ำ หื้อมันตกไปเป๋นลิ่มมาเป๋นลำ เคราะห์งาภัยมา ขออย่าได้อย่ามาข้อง ตกลงแก่งซ้อย ย้อยลงแก่งจ๋าง กิ้งลงผางับนาง ไหลลงแก่งจ๊างฮอง ละน้อง มีก๋านมีงานกั๋นจะหื้อมันเหมาะ เจ้าจะขอปัดเคราะห์ลัดถอยหนี องค์ธรรมะบ่ว่าองค์ธรรมมี บ่ดีอย่ามาติดมาแปด เคราะห์ปลูกเข้าปี๋ตี้มันต๋ายหักคอ ปลูกเข้าดอกกะตี้มันต๋ายแดด เคราะห์ 16 17 18 อย่าได้มาแวดจูจูน นับเป๋นเคราะห์ตังหลัง ขออย่าได้มาทาตกไปโดยฟ้า ไปโดยฝน เคราะห์ตั๋วเปิ้งบ่ว่าเคราะห์ตั๋วจน เคราะห์ภัยกังวลนะของปี้น้องจาวบ้าน ปัดตึงเคราะห์อย่างปี้ ปัดตึงเคราะห์อย่างซอ หนี้ ธ.ก.ส. เคราะห์หนี้เงินล้าน เปิ้นว่ารถนะจานางปะปะไงงาลูก เป๋นภัยเป๋นเคราะห์ ขออย่าได้อย่ามาสูนนา วัดนางอมลอง เปิ้นจะมีงานบุญ ตึงปู่ตึงลุงมาร่วมเป๋นเจ้าภาพ วันนี้ซึ่งเป๋นวันดี ก๋านงานมีได้มาไหว้มากราบ คณะศรัทธาปากั๋นนักนาขนาด ปี้น้องแม่สาบแถวปี้น้องอมลอง เจ้า วันนี้หลายขนาด เจ้าภาพโรงทานก่อนนักนะเจ้า ปี้น้องมาแม่งบ้านกะปางเติม เปิ้นไปเจิญตึงบ่หื้อได้หมอง ปางกั๋นมางนากู่หายอง บ้านนาอมลองมากิ๋นวันนาตานต้อม มากั๋นนาตึงจายตึงญิงแถวบ้านแม่ตุ้งติงนะเปิ้นก็มากั๋นพร้อม จีละน้อง ยันติอันนี้เป๋นแผนกต้อนรับเตื้อบ่ตันได้ตั๊ก เตื้อบ่ตันได้ถาม ปี้น้องอมลองกับปี้น้องแม่ขาน ปี้น้องแกเม็งกับปี้น้องงิ้วเฒ่า หากส้มป่อยแถวแม่ตุ้งติงบ้านใก้ขุนหิง ขอสวัสดีเจ้า เก็บกำลงผสมกำปักจะต้อนรับคนเฮาฟังซอ วันนี้จ้างซอเป๋นสองอย่างเน่อ เป๋นอะหยังพ่องเจ้า เป๋นจ้างซอตวย เป๋นจราจรตวย มีเสี้ยนกัดตี้ดอกหมาก ได้มาปะละแม่ขี้ขากดอกปอก ผู้เป๋นกำย้อยย้อย เป๋นกำซอตึงบ่เลื่อน บ่ลองไปเดือนแปดเดือนเก้า ได้อ้ายจันทร์ติ๊บและน้องพันดี ทำหน้าตี้มาซอตอนเจ๊า ละน้อง จันทร์ติ๊บมาพันนี้เป๋นแผนกกะต้อนรับมางาน มางานวัดโพนสมาลัย มาตึงแม่ญิงป้อจายมิตรรักนะสหายนะ ตึงแก่ตึงเฒ่า ขอสวัสดี ขอสวีดัส ฮู้จักบ่ฮู้จักจะต้อนรับมาตอนเจ๊า มากั๋นนะตึงหนุ่มมาตึงเฒ่า ปี้น้องบ้านเฮามาตักบาตรทำบุญ จะฉลองตาตั้งตันเจ้างางาว่า วันนี้บ่หื้อมีหยังมาสูญนา ต้องก็มางาเมื่อละงาเมื่อลุน จะมางาทำบุญกับคนแก่คนเฒ่า มีงานนะกับวัดนะกับวา จะลวดบรรพชาสามเณรตอนเจ๊า จีบละน้อง มีงานกับวาก็มีงานกับวัด คนจะได้มานับจะร่วมสืบจะตา เพราะว่าต่างคนต่างปากั๋นมา พลังศรัทธาเปิ้นได้เอาใจ๋ใส่ เอ๊ะ ละมันมีเมืองเหนือ เปิ้นว่าเกือกเก็มกับมันมีเมืองใต้ จันทร์ติ๊บพันนี้เอาแน่แม่ใหม่ ได้มาฮักยายโอมน้อง สวัสดีเจ้า ถ้ามีในคนบอก ถ้าเฮาละบัดหอกมันยังห่มเป๋นนอน นากูละปี้น้องผายอง แถวโอมลองปากั๋นมาหลายบ้าน เรื่อกะตึงงาม กะตึงดี จันทร์ติ๊บพันนี้ได้มาเถิงแล้วนอน เพราะว่าวันนี้จ้างซอเอาฝนมาตวย มันมาตวยความจุ่มความเย็น ลุกบ้านนามาสองตี 4 ตี 5 มันก็มีตึงฟ้าตึงฝนนะ จ้างซอซ้ำได้นั่งรถยนต์ ตึงบ่ดังยะกังวล ก็งายังสักอย่างนะ ก็ฝนตกนะตั้งแต่เมื่องาย เวลามันขวายเนาะปี้น้องนะเจ้าบ้าน มาตะเจ๊าฝนตกน้ำหลั่ง เปิ้นว่างาจ้างซอนี่เอาฝนมาตก เปิ้นก็ว่างาฝนตกนะแผ่นดินนะมันจุ่ม ตึงบ่จมบ่บุ้มบุ้มอย่างเนี้ยจุ่มแตงหวยอะ งาวันนี้ได้กิ๋นตวยงาตานตวย หื้อร่ำหื้อรวยนะปี้น้องเจ้าบ้าน ฝนนะหาแก้วตั้งเจ็ดกับประก๋านนะ ซ้ำได้ตกห้ำในก๋านงานม่วนลอง เจ้า เจ๊เนี่ยมันจุ่มดีเนาะแม่เนาะ หายห่วงกับบ่เหลือแม่ขานยังชอบขี้เปอะได้เกิ่งวันกั๋นเลย เจ้าได้นั่งเข้าสมาธิก็ได้ตั้งสติบ่มาปากบ่จา วันนี้เป๋นวันฝนตกลงมา มีพนาคมาคำรักษา โอ้ ระวังสายไฟนะครับ โอ้ เป๋นวันละพญานาคปก บ่หื้อฝนตกก็ใส่เกศาพระเจ้า พระองค์ทรมานสังขารตั๋วเก่า อันบ่ยอมฉันเข้าว่าลา รถก็เลี้ยงเบรกกับเน้อสายไฟกอง นี้มาซออมลองเป๋นมืดมืดฝนตก ฝนมันตกมาเป๋นเส้นเป๋นสาย ฝนตกเป๋นนิมิตหมาย เพราะว่าอาก๋านกิ๋นทำบุญจะเกิดขึ้น หื้อมันละสนุก หื้อมันสนาน ได้กิ๋นได้ตาน สนุกคึกคืน อากาศตึงบ่ฮ้อน กิ๋นกิ๋นนะตานตานนะหื้อสนุก งับดังนี้นะเห็นเจ้า กระซิบนิ้วขอยกมือสาสัง ฟังนะครูบาตี้เปิ้นมาต๋อนเจ๊า จีมละน้อง ต๋อนนี้จะสอนขอสุมาเหียก่อน บ่ใจ้ต้องหัวแล้วลงมนต์เดือดร้อนกำลัง คนมาฟังสอนมีตึงน้อยตึงนาน ข้าราชการแถวแผนกต้อนรับ มีตึง สจ. มีตึง สส. เปิ้นว่า อบต. บ้านเฮาละก็นัก ลังเตื้อกำซอมาลงฉันหาลัก เจ้าอย่าขอสุมา กัณหาจิตตังกะปัญญังกะเจ้าว่า ต่างคนมันต่างจิต ต่างคนมันต่างใจ๋ เวลาจั้งสอนละเจ้าจะอู้ออกไป ก๋ายวาจ๋าใจ๋บ่เหมาะใส่ผ่องแผ้ว ผิดมารยาท ผิดกำวาจ๋า ลูกจะขอสุมาล่วงหน้าก่อนแล้ว พิธีจะได้เริ่มแล้ว มาผ่องเวลามันบ่ใจ้หาเจ้า พระสงฆ์องค์เจ้าปากั๋นครบต๋นนา จะได้ทำนะพิธีมงคลนางเรียนเจิญญาติโยมได้ไปไหว้ไปกราบ ตางคณะเปิ้นว่ากรรมมาก๋านขอเฮายุตินะกำสบกำปาก จะได้ยังเรียนเจิญนางลวดดังนี้นะประกาศเข้าทำพิธี เจ้า เสร็จพิธีแล้วเฮาก็ปิ๊กมาฟังซอกั๋นต่อนะเจ้าเนาะ เพราะว่าพิธีตังในจะได้เริ่มนะ จะได้ยังเรียนเจิญกับปี้น้องตังหลาย อยู่มาตังนอกเข้าไปตังใน เรียนเจิญกั๋นตึงหนุ่มตึงเฒ่า ร่วมมาพิธีตางศาสนา สังฆะครูบาจะได้เริ่มแล้วลอง จีมแนะนำบทนี้ขอเลย วางกำพอพิธีก๋านในวิหารเริ่มแล้ว เสียงละเป๋นวาง ขอบคุณครับ